এই যে ব্যবসায়ী অকল আছইন, অসৎ ব্যবসায়ী অকল, যেরা আমি কইমু তারারে অসৎ ব্যবসায়ী, আপনারা কোটি কোটি টেকার সম্পত্তি কিতা করতা? আপনারা 2 টেকার লাভর লাগিয়া আপনারা জিও করইন, অউ মানুষরে ভোগান্তি দেইন, মানুষরে কষ্ট দেইন। কি জাতর ধনী আপনারা, কি জাতর সম্পদশালী আপনারা? শরম করে না আসলে আপনারার? আমার আসলে এইরকম ব্যবসায়ী অকল যেরা আছইন, আমি তারারে কইমু শরম করার কথা উচিত আপনারা। আপনারা 2 টেকা লাভ করবার লাগিয়া আপনারার এই কাস্টমার অকলরে কষ্ট দিছইন, অনেক হাজার হাজার মানুষ কষ্ট পাইছইন। কিওর আপনারা ব্যবসায়ী? আপনারা কে কয় আপনারারে ধনী মানুষ? আপনারা ব্যবসায়ী অকল, আপনারা আমি কইমু আসলে ব্যবসায়ী নামর কলঙ্ক আপনারা। ব্যবসা অইলো গি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন ব্যবসা করতা, ইটার ব্যবসা করা ইটা অইলো গি সুন্নত। আপনারা হালাল ব্যবসারে আপনারা হারাম করিলাইন। আমরা মনে করি যে আমরা হালাল লেখিয়া বেচলেও আমরা হালাল, হালাল কাম করলেও আল্লাহ হালাল, হালালর মাঝেও হালাল ঠিক করতে অইবা, বুঝছইন? একজন মানুষ যদি, একজন মৌলানা সাব যদি ইটা কইন যে না, আমি সুদ খাই না, ঘুষ খাই না, আমি কইমু আপনার কাছে সুদ ঘুষ খাইবার কুনু সুযোগও নাই, তে আপনে সুদ ঘুষ খাইবা কিলাখান? যদি কুনু পুলিশ অফিসারে কইন বুলে আমি সুদ খাই না, ঘুষ খাই না, কুনু জাজে কইন, কুনু সলিসিটারে কইন, কুনু পিয়নে কইন, ব্যাংকর যে ইটা কইন, পিয়নে কইন, কিংবা অফিসর পিয়নে কইন, আমি সুদ খাই না, ঘুষ খাই না, কিংবা কুনু গাড়ির যেনে ডিপার্টমেন্টর কুনু যদি ম্যানেজারে যদি ইটা কইন আমি ঘুষ খাই না, তখন তান ঘুষ খাওয়া অইবো গি নাম্বার 1। ট্রাফিক পুলিশে যদি ইটা কইন আমি ঘুষ খাই না, তখন তানরে সেলেউট দিমু আমি। আর যদি কুনু মেসাবে হুজুরে ইটা কইন বুলে আমি ঘুষ খাই না, সুদ খাই না, আপনে তো ঘুষ খাইবার কুনু সুযোগও নাই ভাইসাব। কিন্তু অউ জাগাত যদি আবার কুনু মৌলানা সাব কউক্কা, আলিম সাব কউক্কা, হুজুর সাব কউক্কা, তারা যদি নানি দেখা যায় সঠিক ইসলামর দাওয়াত, সঠিক কাম করইন না, সঠিক কথা যদি কইন না মসজিদো, তান বেতন পাইতা নায় করিয়া, কিংবা হিমা উজুরে মতল্লি সাবরে খুশি রাখার লাগিয়া ইসলামর সঠিক কথা কইন না, কুরআনর কথা কইন না, হাদিসর কথা কইন না, খালি চাকরি বাছাইয়া, জান বাছাই বাছাইয়া ওয়াজ করইন, বয়ান করইন, কিয়ামতর দিন তারাও বাদাম খাইবা। আজকে বাংলাদেশর অনেক আলিম উলামা অকল জেলো, তারা কিতা জেলো, কিতা তারার বাফর সম্পদর লাগি জেলো নি? অনেক আলিম উলামা অকল আজকে যেনে বিপদো, তারা কিতা বাফর সম্পদ বাছাইবার লাগি নি? জি না, তারা হক কথা কইছইন করি। আমি অউ আলিম উলামা অকলরে কইমু, আপনে যদি মনে করইন আপনারে সবে বালা পায়, সরকারে বালা পায়, অমুকে বালা পায়, আমারে সবে বালা পায়, তা অইলে আপনে গিয়া চেক করউক্কা, আপনে কিতা সঠিক ইসলামর দাওয়াত দেরা নি, সঠিক ইসলাম কররা নি। সাহাবী অকল, এক সাহাবীর নাম আমি ভুলি গেছি, আজকে মনে অইছিল যে সাহাবী পাঁচ ওয়াক্ত নমাজ পড়ছইন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে জামাতে। অউ সাহাবী আবার সময় জিহাদো গেছইন, তাইন জিহাদো যাওয়াতে মারা গেছইন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাইন মুনাফিক আছলা। চিন্তা করি দেখরা নি? আব্দুল্লাহ ইবনে, সরি, চিন্তা করি দেখরা নি? উবাই ইবনে সুলুল। উবাই ইবনে সুলুল, চিন্তা করা। পাঁচ ওয়াক্ত নমাজ পড়ছইন। আমি হয়তো পাঁচ ওয়াক্ত জমাতে পড়তাম পারি না, কিন্তু আমি পাঁচ ওয়াক্ত নমাজ পড়ি। তো হুজুর অকলরে যেন কইরাম, আপনারা প্লিজ আমার উপরে রাগ করবা না, অনেক মৌলানা সাব অকল, আমি আপনারারে রেসপেক্ট করি, কিন্তু আপনারা সঠিক কথা কইন না, সঠিক দাওয়াত দেইন না, সঠিক দাওয়াত দিয়া দেখউক্কা, দেখবা নে আপনারে কয়জনে বালা পায়, আপনারে বাহ বাহ যেনে কর, মানষে কেনে বাহ বাহ কর, কারণ আপনে সঠিক কথা কইরা না। আপনে সঠিক কথা কইন যদি, দেখবা নে আপনার ফ্যামিলির মানষে অনেকে আপনারে বালা পাইতো নায়। আজকে যেনে বাংলাদেশো হাজার হাজার আলিম উলামা অকল বন্দী, ওয়ার্ল্ডর মাঝে, বাংলাদেশো কেনে, সৌদি আরবর অনেক ইমাম সাব অকল আজকে বন্দী। কেনে? সঠিক কথা কইরা করিয়া। সঠিক কথা কইলে গাত জ্বলবো। আপনে আপনার ফ্যামিলির সঠিক কথা কউক্কা, দেখবা নে আপনার ভাইয়ে সবে বালা পাইতা নায়, আপনার ফ্যামিলি অনেকে বালা পাইতা নায়। আপনে যদি সুদ খাইন, ঘুষ খাইন, আমি আপনারে কইমু, আপনার বউরে গিয়া কউক্কা, আপনার মারে কউক্কা, বুলে, "আম্মা, আমি যেনে সুদ খাইয়া, ঘুষ খাইয়া আইনা, টেকা আনিয়া, রুজি করিয়া আইনা আপনারারে খাওয়াইরাম, আমি যদি মরি যাই, আমার কয়বরো কিতা আজাবো তুমরা অংশগ্রহণ করবায় নি?" তারা ইটা কইবা, "আমি কেনে তুমার আজাবো অংশগ্রহণ করতাম?" তারা কিন্তু আপনার এই আজাবো অংশগ্রহণ করতা নায়, আপনারে সহযোগিতা করতা নায়। তো আপনে আপনার বাঁশ খাওয়া লাগবো, আপনে বিপদো পড়বা, আর তারা এখন তারারে আপনে আরাম দিবার লাগি, তারারে আপনে সুখে রাখার লাগিয়া কেনে ইতা কররা? সো প্লিজ, অউ যেনে পেট্রোল স্টেশন, আমার কেনে মনে অইলো, গতকালকে আমার ফ্রেন্ড একজনে, আমরা সিলেটি অনলাইনরও একজন অ্যাডমিন, আমার এক ছোট ভাই, তাইন গিয়া কইছইন, অনেক সময় লাইনো আছলাম, ইয়ে করবার লাগিয়া, পেট্রোল স্টেশনর লাগিয়া। কেনে ইতা কররা আপনারা? তা অইলে আপনারা এই যেনে ব্যবসায়ী অকল, অসৎ ব্যবসায়ী আমি কইমু। রামাদান আইলে দেখা যায় আমরা তেলর, পিয়াইজর, মরিচর, আদার দাম বাড়াইলাইন। আপনারা মুসলমান নায় নি? আপনারা কিতা মরতা নায় নি? আমরা খালি কইবা মানষরে চ্যারিটি করো, নিজর ব্যবসা তো একটা চ্যারিটি, যদি সৎ ব্যবসা করইন, সঠিক দাম রাখবা। আপনে কিতা মরি যাইবা নি আপনে তবে আমিন ভাই, সঠিক দাম করলে? জিনিস হলো কি, এটা শুধুমাত্র আপনি তো কইরা ঠিক আছে, এই জিনিসগুলো শুধুমাত্র বাংলাদেশে নয়, সব জায়গায় আমরা মুসলমান। মুসলমানরা পৃথিবীর যে জায়গায়, আমি লন্ডন থাকি, লন্ডন থাকা অবস্থায় দেখা যায় যে আমার পাশের হালাল শপ বা যতগুলো আছে, ঈদের সময় আইলে কুরবানির গরুর দাম বাড়ি যায়, বকরির দাম বাড়ি যায় গিয়া। কিতার লাগি? অথচ ক্রিসমাসের সময় আইলে তাদের অন্যান্য ধর্মের প্রত্যেকটা জিনিসের দাম কমানি হয়। তো এর লাগি আমি কই, রোজার সময় ওই টেস্কো, সেইনসবারি তারা আমরারে সেল দে, খাজুর দে, ওটা দে সেল। কেনে? এর কারণ অইলো গিয়া আমরার চরিত্র বদলিছে না, নাম্বার ওয়ান অইলো গিয়া। দুই নম্বর, আমরা নিজেরে দাবি করি মুসলমান এবং আমরা উন্নত অমুসলিম রাষ্ট্রত আইয়া এখানে যে মুসলমানি ব্যবস্থাপনা আছে, এটা থেকে আমরা শিক্ষা গ্রহণ করি না। এরপরে এটা কারণ আছে, আপনার মূল হালাল রুজি যদি আপনার হারাম থাকে, আপনার মূলেও যদি আপনার সমস্যা থাকে, তাহলে দেখবা যে আপনি কোনো জিনিস করতে পারতা না। আপনার কথা, মূলর কথা আইতে মনে অইলো এক কথা, অনেক মানুষে হজো যাইবা, কইবা, "লাব্বাইক আল্লাহুম্মা লাব্বাইক।" আর আমার আল্লায় উল্টা কইবা, "লা লাব্বাইক, তোর লাব্বাইক আমি চাই না।" কোন মানুষরে? তুমি খাইছো হারাম, তুমি ফিনছো হারাম, তোমার সকলতা হারাম, থাকছো হারামো, তুমি আইয়া লাব্বাইক কইয়া আমারে কিতা করতায়? আজকে যদি একজন মানুষে আইয়া আপনারে ইটা কয়, "ভাইসাব, আপনার কিন্তু আস্তা জীবনে আপনার ক্ষতি করছে, ফ্যামিলির ক্ষতি করছে, সবটা ক্ষতি করছে," করার বাদে গিয়া আপনারে এখন যদি ওইটা আপনারে বাটার লাগায়, আপনে কিতা কইবা? বলে, "বেটা, আমার সামনে আইছো তুই, তুই আস্তা লাইফ আমার ক্ষতি করছত, কষ্ট দিছত, আমার ফ্যামিলিরে কষ্ট দিছত, অখন আইয়া আমারে কিতা তুই আইয়া বাটার মারাস?" তো আপনে অখন নিজে নিজে চিন্তা করি দেখউক্কা ভাই বইন অকল। আমি একটা জিনিস শেয়ার করি লাই, গতকালকে আমি একটা জাগার মাঝে গেছলাম আগে, ধরতাম না। গতকালকে আমি গেছলাম কাঠল কিনা লাগিয়া। আচ্ছা। তো ও দেখউক্কা আমরার চরিত্র কিভাবে আগে। তো কাঠল আপনারা জানেন যে এমন একটা ফ্রুট আগে, এই ফ্রুটটা ভাগ্যর বিষয়। খুব কম সংখ্যক মানুষ আছে খুঁজিয়া পাইবা যারা বাইরের প্রলেপ দেখে বা আবরণ দেখে বুঝতে পারে যে কাঠলটা বালা কি মানে না। তবে যারা দোকানদার আছেন তাদের উচিত অইলো গিয়া একবারে কনফার্ম না অইলে কইতা না যে এগু 100% বালা। তো গতকালকে আমি গেছি লন্ডন। দেখলা কিলা ভিতর? আমি কইলাম, গতকালকে আমি গেছি, আমারে তাইন উঠিয়াও কইলা, আমারে দেখিয়া কইলা, "নৌকা নৌকা জাতি কাঠল একবারে 100% বালা।" তো আমি প্রশ্ন করলাম, "আপনে কিলা বুঝলা যে এটা 100% বালা? আমি নিমু, কিন্তু বালা অয় না তো ফিরত নিমু, তখন ফিরত নিবা নি?" বলে, "এটা তো ভাগ্যর বিষয়।" ও দেখো, সেকেন্ডর লগে এই অইলো গিয়া আমরার চরিত্র ভাই অকল। আমরা মানে আপনে একজন মানুষে দেখবা খুব সুন্দর করি আইয়া আপনারে খুব গ্যারান্টি দিয়া কোনো কিছু কইলার, সাথে সাথে যদি আপনে কাউন্টার কোয়েশ্চন না করেন, তাইলে বুঝতে পারতা না এ মুনাফিক নি না এ অসৎ ব্যবসায়ী। তো এই যে অইলো গিয়া আমরার চরিত্র, আমরা লজ্জা করা দরকার। বালা, এই দেশর ইংলিশ শপ অকলে দেখবা আপনে, তারা একটা খাসরা জিনিস বেচিত না। কলা গিয়া দেখউক্কা, আমি কাজ করছি 10 বছর পর্যন্ত এই দেশর ইংলিশ শপ। অ্যাপেলও কেউ নখ গাড়িয়া গেছে গি, অ্যাপেল আমরা লগে লগে তুলিয়া ফালাই দিছি। কলা একটু কালা অই গেছে গি, এখনো মধ্যে তুলিয়া ফালাই দিই। বাঙালি শপ অকলো যাউক্কা, আপনে গিয়া দেখবা কলা কালা অইতে অইতে কি কলা রইছে না, মলা অই গেছে গি, তারপরে এগু বেচে। একটা কথা আছে না নি ভাই বইনাইন অকল, এমন জীবন করিবে গঠন, মরিতে হাসিবে তুমি কাঁদিবে ভুবন। আর আমি আমিনুর সদ্দে সব সময় কই, এমন জীবন করবা গঠন, মরার সময় যাতে পড়তা পারেন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনে মারা যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করইন। ভাই বইনাইন অকল, আপনে ব্যবসা কররা, পেট্রোল স্টেশন, আপনার পেট্রোল স্টেশনর মালিক, আমার সিএনজির মালিক, আমার গাড়ির মালিক, আর আপনে মানুষরে গরিব অকলরে জবো কররা। আপনে যদি তেলর দাম বাড়াইন, গাড়ির ড্রাইভার অকলে, হ্যান্ডেলম্যান অকলে বাড়াইবা জিওর দাম, ও ভাড়ার দাম, আর এই ভাড়াটা কে দিবা? বড় লোক অকলে আইয়া দিবা নি? বড় লোক অকলে দিবা নি? দিবা কে গিয়ে? ও গরিব অকলে চড়বা। তে আপনে ঘুরাইয়া গরিব অকলরে আপনে লাত্তি মাররা। পিয়াইজর দাম বাড়াইলে বড় লোকর কুনু অসুবিধা অর না, অর গরিবর অসুবিধা। সে গরিবরে আপনে কষ্ট দেরা। সে ভাইয়াইন অকল, এমন জীবন করবা গঠন যাতে মরার সময় পড়তা পারেন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনে মারা যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করইন। তো আপনে এমন ব্যবহার করবা মানুষর লগে যাতে মানুষে আপনার লগে যত সময় দেখা করে, আপনার লগে আরো বেশি সময় কাটাইবার জানে চায়। আর যেলাখান আমরা সিলেটি অন্যান্য লাইভো আইলে আপনারার লগে, আপনারা কমেন্ট দেখিয়া, শেয়ার দেখিয়া, ভালোবাসা দেখিয়া জানে চায় আরো অনেক সময় থাকতাম। এইরকম করবা। আরবার এমন মানুষর লগে দেখা করবা যাতে আপনার কাছে হরিয়া গেলেগি আরবার দেখা করার আশা থাকে। আর যদি মারা যায় খবর পায়, তাহলে আপনার লগে ভাই অকল, আমরা এই আজকের এই লাইভটা দেখিয়া থাকইন, প্লিজ, প্লিজ। অনেকেই কিন্তু কইবা যে ছাড়ি দিমু, আস্তে আস্তে ছাড়মু, ধীরে ধীরে ছাড়মু, কিন্তু এটা কোনো মানে নাই, কোনো গ্যারান্টি আছে আপনে বাঁচিবা, এরও কোনো গ্যারান্টি নাই, না, কোনো গ্যারান্টি নাই, কোনো গ্যারান্টি নাই। আবার অনেকেই শেষ পর্যন্ত আর কোনো উপায়ন্তর না দেখিয়া বাদ দিলাইন। তো এইটা কিন্তু বাদ দেওয়া নায়, কারণ আপনে দেখরা যে আপনার ব্যবসা, আপনার বাচ্চাদের কোনো অনুযোগ নাই, আপনে দেখতা পারেন যে আপনার ব্যবসা আর চলের না, তখন আপনে ছাড়ি দিলা, আইয়া কইলা, "আমি ব্যবসা ছাড়ি দিছি।" তো যাই হোক, সুপ্রিয় দর্শক অকল, আমরা এখন বিদায় নিলাম আপনাদের থাকি। আপনারা সবাই ভালা থাকউক্কা, সুন্দর থাকউক্কা, সুস্থ থাকউক্কা। এতক্ষণ পর্যন্ত আমি এবং আমিন ভাই আছলাম লন্ডন শহর থাকি প্রায় 2 কিলোমিটার, 2 না 3 শিক্ষা গ্রহণ করছেন, সেটা যেন আমাদের জীবনে আজকে থেকে বড় ধরনের শিক্ষা হয়। আর আমরা যে সংবাদটা আজকে দিলাম আপনাইন্তরে, এটা প্রত্যেকে জানাইয়া দিবা। কিভাবে জানাইয়া দিবা? লাইভটা বেশি বেশি করে শেয়ার করবা এবং লাইভটা শেয়ার করার মধ্য দিয়ে অন্য ভাই অকল জানতে পারবা ইনশাল্লাহ। আর আমাদের মাত কথায় যদি কোনো ভুল অইয়া থাকে, তাহলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সবাই ভালা থাকউক্কা, সুন্দর থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আল্লাহ হাফিজ।